హాయ్ అండి, వెల్కమ్ టు శ్రీ సాంశివ ఎస్డి ఫ్యాషన్స్. ఈరోజు కలెక్షన్ వచ్చేసి షరారా డ్రెస్సెస్ అండి. టాప్ వచ్చేసి ఇలా ఉంటుంది, నెక్ పార్ట్ వచ్చేసి ఈ విధంగా వర్క్ వస్తుంది. ఇవైతే మంచి ఆఫర్లో ఉన్నాయి. 1500కి 2 డ్రెస్సెస్ అయితే ఆఫర్ ఉన్నాయి. ఇందులో మనకి 8 కలర్స్ అవైలబుల్ ఉన్నాయి. రియాలిటీ చూస్తూ ఉంటే భయంగా ఉంది ఇంకా. ప్రసాదు ప్రసాదు కమాన్ ఏ టెన్షన్ వద్దు, ఎవ్రీథింగ్ చూసుకుంటా. చూసారు కదా, కలర్స్ చాలా అంటే చాలా బాగున్నాయండి. మన 2 బ్రాంచెస్లో అవైలబుల్గా ఉన్నాయి. 1500కి 2 డ్రెస్సెస్ అయితే ఆఫర్ ఉన్నాయి. కావాలి అనుకున్న వాళ్ళు వెంటనే స్క్రీన్ షాట్ తీసి ఆర్డర్ చేసుకోవచ్చు, లేదా షాప్ని విజిట్ చేసి పర్చేజ్ చేసుకోవచ్చు. థ్యాంక్ యూ.